সিলেট, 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 সিলেট। আছে মনে হয় প্রায় এক বছর পরে আজকে সিলেট জিতছে। এভাবে ফিরে আসা যায়, আবারও কামব্যাক করবে সিলেট। সিলেট জিতছে, এটাই বেশি। আছে মনে হয় প্রায় এক বছর পরে আজকে সিলেট জিতছে। এমন একটা খেলা হইছে, অতদিন খেলা দেখা হইছে, একটা ম্যাচও জিততে পারছে না। আজকে এক বছর পরে খেলা জিতছে, গলা টলা ভাঙি দিছে আজকে। এভাবে ফিরে আসা যায়, আবারও কামব্যাক করবে সিলেট। ছয় সাত ম্যাচ জিতছি, আবার যত ম্যাচ আছে সব ম্যাচ জিতছি। সিলেট জিতছে, এটাই বেশি। আগে কি করছে না করছে আমি কিচ্ছু জানি না, আমি চিনি না। সিলেট জিতছে আর আতশবাজি ফুটছে, এটাতেই আমি খুশি। কেমন লাগছে আপনি? অনেক ভালো লাগছে, অনেক ভালো লাগছে। মাশরাফির লাগি আসলে আসছে না, মাশরাফি কিন্তু আমরার মানে অনেক পুরানা একজন প্লেয়ার, কিন্তু আজকে মানে মাশরাফির লাগি কোনো মানে আমরার সিলেট আসছে না। আসলে আমরার সিলেটর খেলাটা অনেক সুন্দর খেলা, কিন্তু মাশরাফি আজকে, মাশরাফি থাকলেও তো আরো বেটার খেললো না আমরার সিলেটে। কিন্তু কি যে আবার শুভ কামনা করি সিলেটর লাগি, সিলেট যে জিতছে, কালকের ম্যাচও আমরা আবার কই যে সিলেট জিততো, আবার সিলেট জিততো। আমরা আজকে সিলেটের খেলা দেখতে এসেছি, আমি এবং আমার ওয়াইফ। আমাদের খুব ভালো লেগেছে খেলা দেখে, সিলেট জিতেছে। অনেকদিন পরে আজকে সিলেট জিতলো, এটা দেখে আমাদের খুব ভালো লেগেছে। আমরা আশা করি সিলেট পরবর্তীতে আরো জিতবে। মাশরাফি ছাড়া কিন্তু আজকে ম্যাচ এবং জিতলো, কি মনে করছেন? মাশরাফি থাকলে আরো বেশি ভালো লাগতো, কিন্তু মাশরাফিকে ছাড়াও জিতেছে, এটা অবশ্যই আমাদের জন্য ভালো লাগ। আর আশা করি আমরা পরবর্তীতে মাশরাফির সাথে আরো ভালোভাবে খেলতে পারবো। ভালো লাগে ভাই, এটা কত বুঝছেন? খুব ভালো লাগে। এই পাঁচ ম্যাচ জিতেছে, খুব কষ্ট হয়েছে মনে হয়, খুব কষ্ট হয়েছে, কিন্তু আজকে কিন্তু জিতা কিন্তু খুব মানে হয়েছে, তারা কিতা অবদান হয়েছে ভাই। খুবই আনন্দিত যে সিলেটের মাটিতে একটা হলে ম্যাচ জিতছে, এটা আমরা খুবই আনন্দিত। পয়লা দিন খেলা দেখাত আইছি, আই আমার বহুত ভালা লাগছে। আর আশা করি আমরার সিলেট কন্টিনিউ ওলা জিততো, আর আমরা সাপোর্ট করতাম মাঠো আইয়া। আমি পয়লা দিন দেখছি বিদেশ থাকি আওয়ার পরে, ভালা লাগছে আমার সবকিছু মিলে আইয়া। সিলেট একটা ম্যাচ জিতাইবার লাগি, আমরা সাপোর্ট করার লাগি, ও তারা দর্শক সব ওই কষ্ট করি আইছে। টিকিট 200 টাকা, 250 টাকার টিকিট কাটছে, আমি 300 টাকা টিকিট, 500 টাকা টিকিট কাটি আইছি খেলা দেখার। খেলার শখ, মাশরাফি ভাই নাই, আমরা খুব কষ্টত আছি। জিতিছে মাশরাফি, আমরা আনন্দ যাই, সিলেট থেকে আনন্দ। আর আশা করি আরো জিতবো সিলেট, আশা করি এক ম্যাচ জিতিছে, আর আমরা জিতবো ইনশাল্লাহ। বিপিএল খেলা দেখার কোনো প্ল্যানও আছলো না, কিন্তু আজকে আমি মাঠে উপস্থিত থাকাতে সিলেট জয়লাভ করছে, আনন্দ লাগে। আর মাশরাফি তো নাই, মাশরাফিরে মিস করো, মাশরাফিরে বেশি মিস করো। আমি আইছি করি আজকে সিলেট জিতছে, আর মাশরাফি আসলে আমার ভালা লাগছে না, মাশরাফি যদি থাকতো অনেক ভালা লাগলো অনেক। আসলে ভাই, ফার্স্ট ম্যাচ হারছি, এটা আমরা দর্শকের জন্য হতাশা, কারণ কোনো ম্যাচে আমরা দেখতে পাচ্ছি না ভালো একটা পার্টনারশিপ, ভালো বড় স্কোর করতে। আসলে যারা টিম ম্যানেজমেন্ট আছে, তারা ভালো প্লেয়ার চুজ করতে কোনো সমস্যা আছে, এই জন্য আমরা মানে হতাশা।